9월은 나팔꽃의 계절입니다. 수많은 나팔꽃 중에서도 붉은색 꽃이 피는 유홍천은 유난히 사람들의 눈길을 끕니다. 오늘은 유홍초, 둥근잎 유홍초, 나비잎 유홍초, 단풍잎 유홍초 등 네 종의 유홍초에 대해서 알아보겠습니다. 유홍초. 유홍초는 열대 아메리카 원산의 맺꽃과 한해살이 풀로 전국에 귀화하여 자랍니다. 별처럼 생긴 꽃은 원색에 가까운 붉은색이고 벨벳 느낌이 듭니다. 잎이 새의 깃털 모양과 닮아 색인 유홍초라 부르기도 합니다. 국명 유홍초는 한자 식물명 유홍초에서 왔는데 붉은색이 깃든 풀이라는 의미로 풀이할 수 있습니다. 유홍초의 일본명은 한자로 누홍초라고 쓰는데 여기서 누는 바로 새깃을 뜻합니다. 둥근잎 유홍초. 유홍초와 마찬가지로 열대 아메리카 원산에 맺꽃과 한해살이 풀로 전국에 귀화하여 자랍니다. 국명은 잎이 심장상 원형으로 둥글기 때문에 붙여졌으며 꽃이 주황색으로 피는 것이 유홍초와 다릅니다. 나비잎 유홍초. 미국 중부와 멕시코 사막 지역 원산에 맺꽃과 한해살이 풀로 전라북도 남원시 덕과면 고정리에서 새로 발견되었습니다. 이 종은 잎이 셋에서 다섯 갈래로 갈라지고 털이 많고 꽃뿌리가 전체적으로 붉은색 또는 주황색 붉은색이라는 점에서 둥근잎 유홍초와 구별할 수 있습니다. 나비 모양의 잎 때문에 나비잎 유홍초라는 이름이 붙었습니다. 단풍잎 유홍초. 유홍초와 둥근잎 유홍초의 교잡종으로 잎이 여러 갈래로 심하게 갈라졌습니다. 뿌리 많아 나비와 벌새들이 아주 즐겨 찾는 꽃이라고 합니다.